Mark chapter 8. Ἐν ἐκείναις ταῖς ἡμέραις πάλιν παλοῦ ἀκλοῦ ἄντας καὶ μὴ ἕκαντον τι φάγωσιν, προσκαλεσάμενας τοὺς μαθητάς λέγει αὐτοῖς· Σπλαγχνίζομαι ἐπὶ τὰν ἄκλαν, ὅτι ἤδη ἡμέραι τρεῖς προσμένουσίν μοι, καὶ οὐκ ἔχουσιν τι φάγωσιν. Καὶ ἐὰν ἀπαλούσω αὐτοὺς νήστεις, εἰς οἶκον αὐτῶν ἐκλυθήσονται ἐν τῇ ὁδῷ, καὶ τινὶς αὐτῶν ἀπαμακρόθεν εἰσίν. Καὶ ἀπεκρίθησαν αὐτῷ οἱ μαθηταὶ αὐτοῦ· Ὅτι πάθην τούτους δουνήσεται τοῖς ὧδε χορτάσι ἄρτον ἐπ᾽ ἐρημίας. Καὶ ἐρώτα αὐτούς· Πόσους ἔχετε ἄρτους; Οἱ δὲ εἶπαν· Ἑπτά. Καὶ παραγγέλλει τῷ ἀκλῷ ἀναπεσεῖν ἐπὶ τῆς γῆς, καὶ λαβὼν τοὺς ἑπτὰ ἄρτους εὐχαριστήσας ἔκλασεν καὶ ἐδίδυ τοῖς μαθηταῖς αὐτοῦ, ἵνα παρατιθώσιν, καὶ παρέθηκαν τῷ ἀκλῷ. Καὶ ἦχαν ἰχθύδια ἀλίγα, καὶ εὐλογήσας αὐτὰ εἶπεν καὶ ταῦτα παρατιθῆναι. Καὶ ἔφαγαν καὶ ἐχορτάσθησαν, καὶ ἦραν περισώματα κλασμάτων ἑπτὰ σπυρίδας. Ἦσαν δὲ ὡς τετρακισκίλιοι. Καὶ ἀπέλυσεν αὐτούς. Καὶ ἐουθὺς ἐμπὰς εἰς τὰ πλοῖον μετὰ τῶν μαθητῶν αὐτοῦ ἦλθεν εἰς τὰ μέρη Δαλμανουθά. Καὶ ἐξῆλθαν οἱ Φαρισαῖοι καὶ ἤρξαντα συζητεῖν αὐτῷ, ζητοῦντες παρ᾽ αὐτοῦ σημεῖον ἀπὰ τοῦ οὐρανοῦ, πειράζοντες αὐτόν. Καὶ ἀναστινάξας τῷ πνεύματι αὐτοῦ λέγει· Τῇ ἡ γενεᾷ ܗύτη ζητεῖ σημεῖον; ἀμὴν λέγω, ἢ δοθήσεται τῇ γενεᾷ ταύτῃ σημεῖον. Καὶ ἀφὲς αὐτοὺς πάλιν ἐμπὰς ἀπῆλθεν εἰς τὰ πέραν. Καὶ ἐπελάθαντα λαβεῖν ἄρτους, καὶ ἦ μὴ ἕνα ἄρτον οὐκ ἦχαν μεθ᾽ αὐτῶν ἐν τῷ πλοίῳ. Καὶ διεστέλλεται αὐτοῖς λέγων· Ὁρᾶτε, βλέπετε ἀπὰ τῆς ζύμης τῶν Φαρισαίων καὶ τῆς ζύμης Ἡρῴδου. Καὶ διαλαγίζοντα πρὸς ἀλλήλους, ὅτι ἄρτους οὐκ ἔχουσιν. Καὶ γνοὺς λέγει αὐτοῖς· Τί διαλαγίζεσθε, ὅτι ἄρτους οὐκ ἔχετε; Οὔπονά ἦτε, οὐδὲ συνείετε; Πεπωρωμένην ἔχετε τὴν καρδίαν ὑμῶν; Ὀφθαλμοὺς ἔχοντες οὐ βλέπετε, καὶ ὦτα ἔχοντες οὐκ ἀκούετε, καὶ οὐ μνημονεύετε; Ὅτι τοὺς πέντε ἄρτους ἔκλασα εἰς τοὺς πεντακισκιλίους, πόσους καφίνους κλασμάτων πλῆρεις ἦρατε; Λέγουσιν αὐτῷ· 12. Ὅτι τοὺς ἑπτὰ εἰς τοὺς τετρακισκιλίους, πόσων σπυρίδων πληρώματα κλασμάτων ἦρατε; Καὶ λέγουσιν αὐτῷ· Ἑπτά. Καὶ ἔλεγεν αὐτοῖς· Οὔπο συνείετε. Καὶ ἤρχονται εἰς Βηθσαϊδάν, καὶ φέρουσιν αὐτῷ τυφλόν, καὶ παρακαλοῦσιν αὐτὸν ἵνα αὐτοῦ ἥψηται. Καὶ ἐπιλαβόμενος τῆς χειρὸς τοῦ τυφλοῦ ἐξήναγκεν αὐτὸν ἔξω τῆς κώμης, καὶ πτούσας εἰς τὰ ὦμματα αὐτοῦ ἐπιθεὶς τὰς χεῖρας αὐτῷ ἐπηρώτα αὐτόν· Ἦ τι βλέπεις; Καὶ ἀναβλέψας ἔλεγεν· Βλέπω τοὺς ἀνθρώπους, ὅτι ὡς δέντρα ἁρῶ περιπατοῦντας. Ἔτα πάλιν ἐπέθηκεν τὰς χεῖρας ἐπὶ τοὺς ὀφθαλμοὺς αὐτοῦ, καὶ διέβλεψεν, καὶ ἀπεκατέστη, καὶ ἐνέβλεπεν τηλαγὼς ἅπαντα. Καὶ ἀπέστειλεν αὐτὸν εἰς οἶκον αὐτοῦ, λέγων· Μηδὲ εἰς τὴν κώμην εἰσελθῇς. Καὶ ἐξῆλθεν ὁ Ἰησοῦς καὶ οἱ μαθηταὶ αὐτοῦ εἰς τὰς κώμας Καισαρείας τῆς Φιλίππου. Καὶ ἐν τῇ ὁδῷ ἐπηρώτα τοὺς μαθητὰς αὐτοῦ, λέγων αὐτοῖς· Τίνα με λέγουσιν οἱ ἄνθρωποι εἶναι; Οἱ δὲ εἶπαν αὐτῷ λέγοντες· Ὅτι Ἰωάννην τὸν βαπτιστήν, καὶ ἄλλοι Ἠλίαν, ἄλλοι δὲ ὅτι εἷς τῶν προφητῶν. Καὶ αὐτὸς ἐπηρώτα αὐτούς· Ὑμεῖς δέ, τίνα με λέγετε εἶναι; Ἀποκριθεὶς γὰρ Πέτρος λέγει αὐτῷ· Σὺ εἶ ὁ Χριστός. Καὶ ἐπιτίμησεν αὐτοῖς ἵνα μηδενὶ λέγωσιν περὶ αὐτοῦ. καὶ ἔρξητα διδάσκειν αὐτούς, ὅτι δὲ τὸν Υἱὸν τοῦ ἀνθρώπου πολλὰ παθεῖν καὶ ἀποδοκιμασθῆναι ὑπὸ τῶν πρεσβυτέρων καὶ τῶν ἀρχιερέων καὶ τῶν γραμματέων, καὶ ἀπκτανθῆναι καὶ μετὰ τρεῖς ἡμέρας ἀναστῆναι. Καὶ παρρησίᾳ τὰν λάγον ἐλάλει. Καὶ προσλαβάμενας γὰρ πέτρας αὐτὸν ἔρξητα ἐπιτιμῶν αὐτῷ. Ὁ δὲ ἐπιστραφεὶς καὶ ἰδὼν τοὺς μαθητὰς αὐτοῦ ἐπιτίμησεν Πέτρῳ καὶ λέγει· Ὕπαγε ἀπίσω μου, Σατανᾶ· ὅτι οὐ φρανεῖς τὰ τοῦ Θεοῦ, ἀλλὰ τὰ τῶν ἀνθρώπων. Καὶ προσκαλεσάμενας τὸν ἄκλαν σὺν τοῖς μαθηταῖς αὐτοῦ εἶπεν αὐτοῖς· Ἢ τίς θέλει ἀπίσω μου ἐλθεῖν, ἀπαρνησάσθω ἑαυτόν, καὶ ἀράτω τὸν σταυρὸν αὐτοῦ καὶ ἀκολουθήτω μοι. Ὃς γὰρ ἐὰν θέλητεν ἑαυτοῦ ψυχὴν σῶσαι, ἀπολέσει αὐτήν· ὃς δ᾽ ἂν ἀπολέσει τὴν ψυχὴν αὐτοῦ ἕνεκεν ἐμοῦ καὶ τοῦ εὐαγγελίου, σώσει αὐτήν. Τί γὰρ ὠφελεῖ ἄνθρωπον κερδῆσαι τὸν κόσμον ὅλον καὶ ζημιωθῆναι τὴν ψυχὴν αὐτοῦ; Τί γὰρ δοῖ ἄνθρωπος ἀντάλλαγμα τῆς ψυχῆς αὐτοῦ; Ὃς γὰρ ἐὰν ἐπαισχύνθῃ με καὶ τοὺς ἐμοὺς λόγους ἐν τῇ γενεᾷ ταύτῃ τῇ μακελίδι καὶ ἁμαρτωλῷ, καὶ ὁ υἱὸς τοῦ ἀνθρώπου ἐπαισχυνθήσεται αὐτόν, ὅταν ἔλθῃ ἐν τῇ δόξῃ τοῦ πατρὸς αὐτοῦ μετὰ τῶν ἀγγέλων τῶν ἁγίων.